নমস্কার। রবিবারর বিভিন্ন টপিকর গজে মি আহুরি। আজিকার টপিকগ ইলতাই শিলচরে কর্পোরেশন অনার পিছেদে আমার মানুর শহরতলি যেতা গাঙ আছে, প্রায়ই গাঙ শহরর কাদার গাঙ এতা হাবি কর্পোরেশনত হমিল। এবাকা কর্পোরেশনর 42হান আমার ওয়ার্ড, এবার কাউন্সিলর নির্বাচিত অইতাই। এতার ভিতরে শহরগর কাদাত নিকটবর্তী যেহান গাঙহান, মাসুঘাট, দুধপাতিল, এতাও ওয়ার্ডগত হমিলা। আমারতা 2 নম্বর ওয়ার্ড। ঠিক উসাদে ভগতপুর, নিউ ভগতপুর, সিঙ্গারি, বাইপাসগ পর্যন্ত যেহান আছে, এহান হাব্বি কর্পোরেশনর ভিতরে হমাসে। ইদানিং আমার মানু এলাকা যে হমিলা শহরগর ভিতরে, কর্পোরেশন ওয়ার্ডর ভিতরে হমাসি, এতা জিপিত্ত আগে আসিলা বা জিপিত্ত ডেভেলপমেন্ট অইয়া কর্পোরেশন। এপেই আমার কিহান পেইতাঙাই এবং কিহান হারেইতাঙাই কর্পোরেশন অনার ফলে, এহান ডাঙর প্রশ্নহান। কর্পোরেশনগ হমিল এহান আগদেতে হারৌ এবং হবার কথা। আমি অতদিন গাঙ আসি, গাঙেত্ত এবাকা শহরে নামাঙ্কিত অইল। এহান কিন্তু হাব্বিত্ত ডাঙর ব্যাপার আহান। কিন্তু আমার ভিতরে হুকাং চিন্তাধারার মানু আসি, তানু কোনোদিন গাঙেত্ত শহর অনা না মনেইতারা। শহরগত থাইলে কিহান বেনিফিট পেয়া আর গাঙে থাইলে কিহান বেনিফিট, এহান বহুত ডিফারেন্স আহান আছে। শহরগত যেহান ফেসিলিটি পেইতারা, আমারতা যেবাকা গাঙেত্ত যেবাকা শহরে উন্নতি অয়, ওই সেম ফেসিলিটিহান শহরগর মানু যেহান পেইতে গাঙর মানু যেতা তোমার শহর এলাকা হাবি পেইতা। এরে যে অনেক সুযোগ সুবিধা আছে শহরে থাইলে, যেহান কর্পোরেশনে থাইলে কিন্তু গাঙেও হাইহান গাঙর জিপিত থাইলে গাঙর ও যে ভিলেজ যেহান চিন্তাধারা ওহান থা যারগা, যার দরুন মানসিকতাও খুব উন্নত মানর না, এহানও আমি দেখি। আজিকার এ টপিকর গজে বিশ্লেষণ করতে গিয়া আমি দেখতাই আমার মাসুঘাট যেহান গাঙ এহান এবং দুধপাতিল নিয়ে আমি ওয়ার্ড নম্বর অইলাম, এহানও আমি খুবই গৌরবান্বিত এবং সরকাররে থাকাত দেনার মতো। মাসুঘাট ওয়ার্ডর, মাসুঘাটে আমি 2 নম্বর ওয়ার্ড পাসি, শিলচর মিউনিসিপ্যালিটি বা কর্পোরেশনে। আমার 2 নম্বর ওয়ার্ডর অতদিন আমার ভোট সেন্টার এতা বাহিরে আছে। আজি 2 নম্বর ওয়ার্ডগ অনার পিছেদে মাসুঘাটর পুরাতন ঐতিহ্যবাহী স্কুল, 61 নম্বর স্কুলে আমার ভোটিং সেন্টারগ আনলাম। এহান কিন্তু আমার কা হাব্বিত্ত ডাঙরহান। আমি মাসুঘাটর মাটির ডাঙর গাঙ আহান থাইয়াও আগে আমি বাহিরে ভোট দিলাঙ্গা। জিপিও হাব্বিতাত আমি ভোট দিলাম। কিন্তু আমি পয়লা ওয়ার্ডগ অইতে অইতে আমার 61 নম্বর স্কুল এগত, পাঠশালাগত, ভোট সেন্টারগ আনে পারলাম। এহানর কা মি কর্তৃপক্ষরে থাকাত জানাউরি। ঠিক এসাদে এগত আশা করিয়ার এবাকাও যেগো অকা, নির্বাচিত অকা, বা যেগো অইতাই বা কর্মপন্থা হবা অইতই, আগেকার গাঙর জিপি লেভেলর যে হুকাং রাজনীতিত্ত খানি নিকুলে পারত। আর গাঙেত্ত যেবাকা শহরে উন্নতি অইতই, উপেই অন্যায়কারী বা উপদ্রবকারী খানি আহান থাইতারা, ওতাও খানি কম অইতাই। এহান আহান আমি অনুভব করিয়ার। আরাক আহান অইলতাই আমার যেতা শহরেত্ত এবাকা নুয়া নুয়া ওয়ার্ডে হমিলা, এতাতে এবাকা খানি নিয়ম শৃঙ্খলা খানি থাইতই শহরর, ও নিয়ম শৃঙ্খলা ওতাও মানিয়া চলানি লাগতই। হাইহান ঔহান খানি আহান ব্যয়বহুল অইতে পারে, কিন্তু তথাপিও এহান আমার কা মাতিয়া এসাদে ঔহান জাতিগোষ্ঠীর কা শৃঙ্খলার ভিতরে এসাদে শহরর নিয়ম নীতির ভিতরে থানা এহান খুবই জরুরি। আজিকার মোর এ টপিক এগর বাসলুতাই অনেকগর মনে থার এরে তা শহরগ কাউন্সিল অনার অইলে গাঙর অনেক ক্ষতি অইতই। ঔহান তানুর ঔতা মানসিকতাহান। শহরগ অইলে শহরর অনেক সুবিধা পেইতারা এবং শহরগ অনাহান হাব্বিগেও ডেভেলপ অনা মনেইতারা। আকেই দিয়ে নিজরে আরকউ আন্ডার ডেভেলপ মনানির চিন্তাধারা করতারা, ঔতাই কিন্তু এবাকা বারো শহরগ অনার লগে, ওয়ার্ডগ অনার লগে বারো ডাঙা বাদিয়া উবানি মনেইতারা। এরে দিকচারিতা মনুষ্য সমাজরাং খুবই বিপজ্জনক। আমি এতাত্ত হুঁশিয়ার অনা লাগতই। আমি শহরগ অনার লগে লগে শহরর মানসিকতা আনা লাগতই। ঔ মানসিকতা ঔহান গড়িয়া উঠানি লাগতই। আজি এহান খুবই জরুরি। আমি অতদিন গাঙর যে চিন্তাধারালো আসি, ঔপেইত্ত খানি চিন্তাধারা ঔহান, আউটলুকহান বাড়ানি লাগতই। আজি ওয়ার্ড অনার ফলে আমার যেতা আছে, আমার মানু গাঙ যেতা ওয়ার্ডে হমিলাম, তানুরও চিন্তাধারা উন্নতিকরণ লাগতই। গাঙগরর যেহান আগেকার নিয়মগ চললা, ঔতাত্ত খানি ব্যতিক্রম অনা লাগতই। যে কোনো জিনিস করতে গেলে সরকারর পারমিশন নেওয়া লাগতই। আগে ইচ্ছা মতো করলা, ঔহান নাই। এহান কিন্তু বহুত হবাহান শৃঙ্খলাবদ্ধভাবে আমি সিস্টেমেটিক ওয়েতে আমার নেক্সট জেনারেশন তাই। আর সো আগে আমি দেখলাম, আমি সাধারণত আমার তা কতহান গরর ভিটা হংকরতেও কতিহান এরা দিয়া করানি লাগে, এতা কিতা নিয়সি, নালা থনা লাগে, এতা নিয়সি, কিন্তু এবাকা এতা হাবি সিস্টেম আমি মানিয়া চলানি লাগে। অর্থাৎ সিস্টেম আহানাত হমানির কা, আজি যে আমার ওয়ার্ড অইয়া যারগা বা কর্পোরেশন হমি, এহান কিন্তু আমারে অনেক শিক্ষণীয় জিনিস দিতই। এতাত্ত আমি অনেক শৃঙ্খলাভাবে, সুষ্ঠুভাবে থানা পারতাঙাই। এহান আহান আমারে শিক্ষা দিল। আমি সরকাররে থাকাত জানিয়া আমার এসাদে কর্পোরেশন এগো আমার তা যদি আমার মানু এলাকাত যেসাদে আনিয়া দিল, এহান আমার কা মাতিয়া এহান ডাঙর, এবং এবাকা অইলতাই এগর যে গুণাবলীহান যেতা ফেসিলিটি আছে এতা আমার এতাই কতিহান উপভোগ করে পারতারা, এহানও ডাঙর প্রশ্ন আহান। ঔহানও তা নিজে সজাগ থানা লাগতই। শহরর যে ফেসিলিটি তা পেতে গেলে কিহান করানি লাগতই, কিসাদে কিসাদে চলানি লাগতই, এহান পানি লাগতই। এহান হাব্বিত্ত হাব্বির কর্তব্য এবং ডিউটিহান। আমি শহরর যেহেতু হমিলাম, শহরর নিয়ম নীতিলো চলানি লাগতই। এহান মাতিয়া মোর আজিকার এ ভিডিও। ধন্যবাদ।